안녕하세요. 수블리 퀸입니다. 오늘은 매운 양념게장을 먹을 거예요. 여보게웃게라는 브랜드의 게매워라는 매운 양념게장인데 저는 사실 처음 먹어보는 거라 얼마나 매운지 몰라서 제가 좋아하는 청양고추를 10개를 듬뿍 얹었어요. 좀 양념이 강한 걸 먹으니까 술이 땡기네요. 그래서 맥주를 갖고 왔어요. 제가 제일 좋아하는 블락입니다. 그럼 오늘도 맛있게 잘 먹겠습니다. 먹을 준비 완료. 일단 청양고추 먼저. 속이 꽉 찼어요. 맛있다. 맛있어요. 근데 그렇게 막 엄청 맵다는 느낌은 잘 안 드는 것 같아요. 그냥 보통 양념 게장 느낌? 나머지는 소스 조금 묻혀서
양념을 더 얹어가지고 아까 게장 바른 거랑 비벼볼게요. 왜 이렇게 맛있어? 참기름을 조금 뿌려볼게요. 이 양념이 진짜 미쳤어요.
맛있어. 아예 밥을 여기다 비비자.
참기름, 김을 얹어서 청양고추 맛. 청양고추. 배불러요. 그럼 전 오늘도 배불러서 여기까지 먹도록 하겠습니다. 오늘도 맛있게 잘 먹었습니다.